오늘은 굉장히 중요한 날입니다. 한 여자에게 두 번째 고백을 하는 날입니다. 그녀에게 다시 찾아가려 합니다. 과연 그녀가 제 마음을 받아줄까요? 오늘은 왠지 느낌이 좋습니다. 자존심 놓아버리고 두 번째 고백 하고 싶은 말이 많아도 생략할게 멋지게나 변하게 오늘부터 다시 매일 견우와진 년처럼 멋진 사랑을 해볼래 널 위해 방 안에서 들어박혀 고백 연습 너만을 위한 세레나데 노래도 연습 넘어져도 다시 일어나 걱정하지 마 용기를 내자 서툰 편지를 쓰고 고대란 고민의 공급 우리가 사랑했던 시간도 또 꿈꿔갔던 시간도 모두 전부 다 잊을 수가 없는데 어제 너만 생각해 어제 두 밤을 새워 내걸 가슴이 답답해 잠 못 이루는 밤에 어떤가요 그댄 괜찮나봐요 하루하루 그때 추억에 더 힘이 드네요 언제라도 그대 돌아온다면 눈물 따윈 없겠죠 두 번째 날 고백 I want you back, baby, I swear it's true. Won't ever make you jealous or make them jealous of you. Come back to me for eternity. Take a listen to my second confession, please. 너와 난 이제 신호와 나를 끼고서 마주봐 어쩌나 심장이 터져버릴 것만 같아 누가 그에게 내 사랑은 큐피트의 화살을 날려줘 날 살려줘 돌아올 수 있을까 그때가 다시 나와 함께 할 수 있을까 그때가 다시 가로수길 밥집 너는 노래 아침 다시 한번 맛보고 싶은 걸 못 그랬어 yeah. 여전히 힘겨워